안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 아우디 A6 차량이 입고가 되었습니다. 이 차량 연식은 2015년식 차량이고요, 현재 주행거리는 15만 5천 킬로 정도 운행한 차량입니다. 이번 작업은 미션 수리 작업을 하기 위해 입고된 차량은 아니고요, 예방정비 차원에서 미션 오일을 교체를 하기 위해서 입고를 시켜주셨습니다. 기존에 있던 오일을 배출을 한 후 올펜을 탈거를 해서 거기에 장착이 되어 있는 메카트로닉스를 탈거를 해서 오일 필터를 교체하는 작업까지 진행을 할 거고요. 그 작업을 바로 시작을 해 보도록 하겠습니다. 아우디 차량에 장착이 되어 있는 0CK 미션에 사용되는 오일 교환 키트 모습입니다. 보통 이 4개를 교체를 많이 하는데요, 오일 필터랑 스테너, 펜 가스켓 이렇게 교체를 하는데, 이 차량에 장착이 되어 있는 0CK 미션 하부에 오일팬이 장착이 되어 있는데요, 그 오일팬 주변에 오일이 상당히 많이 누유가 되어 있는 걸 확인을 했고요. 이번 작업은 단순히 이 가스켓 정도만 교체를 하는 게 아니고 추가로 오일팬도 같이 교체를 하기로 했습니다. 이 오일팬은 플라스틱으로 되어 있기 때문에 가끔씩 실금이 가거나 뒤틀려서 제대로 밀착이 되지 않아서 오일이 새는 경우가 있기 때문에 이번 작업은 보시는 것 같이 신품 오일팬으로 교체를 하기로 했고요. 이 오일팬에는 펜 가스켓이라든지 물기도 세트로 구성이 되어 있기 때문에 이렇게 교체를 할 겁니다. 펜 가스켓 빼고 이렇게 교체를 하면 될 것 같고요. 이 오일 새는 부분이 상당히 중요합니다. 만일 오일이 누유가 되는 걸 모르고 계속 타게 되면은 미션에 오일 양이 부족해서 기어가 녹는 경우도 있고 클러치가 타는 경우도 있기 때문에 가끔씩 오일 누유가 되는 부분을 확인을 해서 이렇게 교체를 해주는 게 맞는 것 같고요. 이 부석들을 이용해서 깔끔하게 작업을 해보도록